নমস্কার, কিরি গিথানি, মি কৃষ্ণকান্ত, বিএমটিভিত বারো হাব্বিরে সম্ভাষা জানাউরি। নিয়ামপারা দুঃখর পৌ আকচুটি, কয়েকদিন ধরিয়া আমি ফেসবুকে নিয়ামপারা দেখলাম। আমার ডাঙরিয়া ডক্টর হরিপ্রসাদ সিংহ গিরক, গিরক গেলগা 6 তারিখে, আগস্টর 6 তারিখে গিরক দৌনির কারণে নিয়ামপারা মানু আমি দেখলাম অনলাইনে ফেসবুকর মাধ্যমে শোক প্রকাশ করলা, যেহেতু কোভিডর কা বুলিয়া নিয়ামপারা মানু আহে নুয়ারতারা হানতে। গিরকর খানি রারি বাগেইতো বারো গিরকর যেগো জেঠা পুতক বিশ্বজিৎ সিংহ দাদা গিরকে কথা আকচুটি হাব্বির মুঙে তুলিয়া ধরানি মনেইতই, ঔহানও গিরি গিথানিরে দোহইতৌ। হরিপ্রসাদ কাকার খানি রারি আকচুটি মাতানি মনাউরি, নিয়ামপারা মানু হয়তো হার নাপাসি। কাকা জয়েন্ট ডাইরেক্টরগো হিসাবে, হেলথ সার্ভিসে জয়েন্ট ডাইরেক্টরগো হিসাবে আসিলতা। 1984-85-এ না, না দাদা? 1988 ইংরেজিতে কাকা গুয়াহাটিত্ত পুরি joint director health সার্ভিসেত্ত তার রিটায়ারমেন্ট উবাকা লসিল। এর আগে আর্মি ইমার্জেন্সি কমিশনে কাকা আসিল, ওপে 1962ত্ত 1965-এ পেয়া। কাছাড় ডিস্ট্রিক্টেও কাকা প্রায় 2-3 বছর আসিল। কাছাড় ডিস্ট্রিক্টে সিভিল সার্জনগো ইয়া আর কি, কাছাড় ডিস্ট্রিক্টে কর্মরত ইয়া আসিল। কাকার যেতা স্পেশালি কাকার মোর যে পার্সোনাল এক্সপিরিয়েন্সহান, তা কাকার হজক যেতা, ওতা মানে আগ্গগই বাগ্য বুললা আর কি। মানে এবাকাতে ডক্টররাং আমি দেখিয়া ডক্টররাং গেলেগা 10-15তা হজক দের, কিন্তু কাকারাং মি মোর পার্সোনাল এক্সপিরিয়েন্স আনলো, মি যেবাকা আহাসিলু, উবাকা হজক ট্যাবলেট আগই আলোই আর কি। মানে উসাদে নিয়ামপারা মানুর এক্সপিরিয়েন্সহান আর কি। মানে নাংকরা মানে বিরাট বড় নাংকরা আমার সমাজে কাকা গিরক দূরে দূরেত্ত পেয়া তারাং নুয়ারা চেয়া আলোয়া গেলাগা আর কি। আমি নিয়ামপারা দুঃখিত। আমি আমার ডাঙর রত্ন আগো আমি হারাইলাং বুলি আমি মনে করুরি। এবং গিরি গিথানি গাহিরগো যদি কোনো এক্সপিরিয়েন্স থাইয়া থাইলে কমেন্টে বাগেইবাং। এবার আরাকৌ হারৌপা জিনিস আনিল তাই কাকারে WHO, world health organisation, উপেইত্ত পুরি তারে ট্রেনিংর কা বুলিয়া বাহিরের Hong Kong, Malaysia, বিভিন্ন দেশে তার নেসিলাগা আর কি। উসাদে ট্রেনার আগো হিসাবে আর কি। নিয়ামপারা এক্সপিরিয়েন্স, মানে কাকার নিং আর কি, এতা হাবি নিংসিং বুলে পারিয়ার। হব্বা ডাঙর গুণীবান মানু আগো গিরি গিথানি আমি হারাইলাং। মানে এবাকা আমি, বিশ্বজিৎ দাই তার খানি কথা আকচুটি সমাজর মুঙে তুলিয়া ধরানি মনেইল হানতে, ওহানর কা মি তানুর ঘরে আইলুতা, এবাকা বিশ্বজিৎ দারাং মি যাউরিগা গিরি গিথানি। নমস্কার, শ্রদ্ধেয় গিরি গিথানি। মোর বাবা ডক্টর হরিপ্রসাদ সিংহ গিরক গেলগা 6 তারিখে মাদানে 4টা 8 মিনিটে দৌ অইল। বাবার শ্রাদ্ধহান এপি শিলচরে আমি করানির কা লেপ করেছি, ভুবনেশ্বর সাধু ঠাকুর আশ্রমে। 19 তারিখে ডেটহান পড়েছে। আমি বাবার শ্রাদ্ধহান জবর ডাঙর করে করানি মনেয়ার, যত আমার সমাজর যত মানু আছে, যত ম্যাক্সিমাম মানু অ্যাটেন্ড করে পারতারা, আমি মনেয়ার যে অ্যাটেন্ড করকা। কিন্তু কোভিড রেস্ট্রিকশনসর কা আমি ওখানে পারমিশন নাও পেলাম, আর নিয়াম মানু আমি ইনভাইট করে নারতাঙাই। হানতে ও প্রবলেমসহানর কা মি পুরা সমাজরে মি ক্ষমা খুজুরি যে মি সমাজরে এপি বাবার শ্রাদ্ধহান অ্যাটেন্ড করানির কা ইনভাইট করানির কা মনাউরি, কিন্তু অ্যাটেন্ড করানির কা মি হা ঘরে ইনভিটেশন দেনা নারুরি। মোর বেগুনি যেতা বাইরে থাইতারা, মোর খুলা বেয়ক, মোর বনক, জেঠি বনক, দোগি আমার এরে কর্মহানাত আয়া তানু সামিল অনা নারেসি, হানতে আমি জবর দুঃখিত, আর আমারে ক্ষমা করে দিবাং যে আমি মানু হাব্বিরে ইনভাইট করে নারিয়ার। নমস্কার। গিরি গিথানি, এবাকা দাদা গিরকে, বিশ্বজিৎ দা গিরকে মাতলো। দাদা গিরকে হব্বা করে তানু কর্মহান করানি মনাসিলা মানুরে ডাহিয়া, কিন্তু যেবাকা পারমিশন নেনা কা করলা উপেই পারমিশন দেনা না অইল, যে টাউনে উসাদে ভিড় না অইতই বুলিয়া, ওহানর কা দাদা গিরকে ক্ষমা প্রার্থী, হাব্বিরাং ক্ষমা চেইল, ওহানর কা গিরি গিথানি দাদারে হাব্বিয়ে ক্ষমা করে দিবাং। বারো এপো হান নিয়ামপারা মানু হয়তো হার নাপা থাইবাং, অনেক হয়তো নিমন্ত্রণ কিয়া নাতলা তা বুলিয়া চিন্তা করে থাইবাং বুলিয়া দাদা গিরকে আমার বিএমটিভির থ্রুত্ত এপো হান দিলতা গিরি গিথানি, পৌ হান হাব্বিরে শেয়ার করে দিবা। মি কৃষ্ণকান্ত বারো সেং করে আরাক আপডেট আহানলো আইতু। নমস্কার। খান জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা বারো প্লেটিনামর যত প্রকার অলংকার আছে, ওতা হাব্বি এপেই বানায়া করে। বিআইএস 916 হলমার্ক যুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, ওতা বদলেয়া নুয়া হুনা নেনা য়াকরের। লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি য়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি য়াকরের। বিয়ার যেতা বাজেট অইতই, ঔ বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে উতা হাব্বি দেনা য়াকরের। স্টোনলো এপেই হংকরানি য়াকরের। আজি আর কাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226294। Barak প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের। এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজি আর কাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজি আর কাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।